3월 31일 월요일 모닥불교회 온라인 아침 묵상에 오신 여러분 환영합니다. 3월의 마지막 날인데요. 하나님께서 우리에게 주신 말씀 누가복음서 20장 9절에서 18절 말씀입니다. 제가 말씀을 읽겠습니다. 그가 또 비유로 백성에게 말씀하시기 시작하니라. 한 사람이 포도원을 만들어 농부에게로 새로 주고 타국에 가서 오래 있다가 때가 이름에 포도원 소출 얼마를 바치게 하려고 한 종을 농부들에게 보내니 농부들이 종을 몹시 때리고 거저 보냈거늘 다시 다른 종을 보내니 그도 몹시 때리고 능욕하고 거저 보냈거늘 다시 세 번째 종을 보내니 이 종도 상하게 하고 내쫓은지라. 포도원 주인이 이르되 어찌할까 내 사랑하는 아들을 보내리니 그들이 혹 그는 존대하리라 하였더니 농부들이 그를 보고 서로 의논하여 이르되 이는 상속자니 죽이고 그 유산을 우리의 것으로 만들자 하고 포도원 밖에 내쫓아 죽였느니라. 그런즉 포도원 주인이 이 사람들을 어떻게 하겠느냐 와서 그 농부들을 진멸하고 포도원을 다른 사람들에게 주리라 하시니 사람들이 듣고 이르되 그렇게 되지 말지어다 하거늘 그들을 보시며 이르시되 그러면 기록된 바 건축자들의 버린 돌이 모퉁이 돌의 머릿돌이 되었느니라 함이 어찌미냐 무릇 이 돌 위에 떨어지는 자는 깨어지겠고 이 돌이 사람 위에 떨어지면 그를 가루로 만들어 흩으니라 하시니라. 하나님의 말씀입니다. 오늘 누가복음서의 포도원 농부들, 아들을 죽인 농부들의 이야기의 비유는 예수님 당시 예수님께서 종교 지도자들과 바리새인들, 서기관들, 그 당시 권력자들에게 하신 말씀입니다. 오늘 이야기에 따르면 농장의 주인은 세 번 종을 보내고 마지막에는 아들을 보내는데 그 종들은 예언자들입니다. 구약 성서에 나와 있는 이사야나 예레미야나 이러한 예언자들을 아무리 보내서 이스라엘 백성들에게 돌이켜라, 그렇게 살면 안 된다, 하나님을 기억해라, 하나님의 언약 백성이다 라고 아무리 말을 해봤자 그들은 여전히 그들이 원하는 것을 선택하고 그 예언자들의 예언을 듣기 싫은 이야기라 치부하며 그들을 죽이고 그들을 상하게 하였습니다. 결국 예수님이 이 말씀을 전하는 시점에 하나님의 아들, 하나님의 본체이신 예수 그리스도께서 성육신하셔서 그들에게 말씀하고 있지만 결국 예수님도 그 자신도 곧 그렇게 죽을 것을 예언하십니다. 톰 라이트라는 신약학자는 이 본문을 이렇게 봅니다. 이것은 새로운 이야기의 시작이다 라고 읽습니다. 이제 새로운 하나님 나라가 시작되고 이스라엘에게 맡기신 그 사명과 그 실패한 이야기들을 이제 뒤로 하고 완전히 새로운 도전과 새로운 하나님의 다스리심과 시대가 열어져 내는 그러한 시작이다라고 말씀하고 계십니다. 오늘 이 말씀을 우리의 삶에 어떻게 적용할 수 있을까라고 한다면 우리 안에 하나님의 말씀과 예수님의 복음과 또 우리가 그리스도인으로서 살아가는 우리의 삶에 하나님의 말씀이 들려올 때 우리는 과연 어떻게 반응하냐입니다. 그 포도원 농부들처럼 우리의 마음도 하나님의 말씀을 들을 때에 단단하게 굳어져 있을 수 있습니다. 그 말씀이 듣기 거북하고 듣기 싫은 소리일 수도 있습니다. 그러나 여러분, 하나님께서 하시는 그 말씀과 우리가 살아가야 하는 이 하나님 나라의 길을 걸을 때에 우리 안에 항상 그 말씀을 새기고 듣고 그 하나님의 가르치심을 따라가야 하겠습니다. 버림받은 예수 그리스도께서 건축자의 모퉁이돌이 되어 가장 중요한 초석을 놓으셨습니다. 그리고 그 예수님께서 오늘날 우리에게 구원의 길을 여시고 우리가 올바로 살아갈 길을 여시고 가르치고 계시죠. 우리의 마음이 굳어지지 않았는가를 돌아보길 원합니다. 하나님의 이야기들 중에서 내 입에 단 것만 먹고 내 입에 쓴 것은 뱉어버리는 그러한 좁고 편협하고 편식하는 신앙이 아니라 하나님의 말씀이 우리 안에 들어올 때에 우리가 때로는 정말로 그것이 우리 안에 소화되기가 버거운 말씀일지라도 우리가 그것을 거절하거나 버려버리거나 그것을 오히려 해하게 하는 그러한 농부들과 같은 일이 우리 안에 있어서는 안 되겠습니다. 하나님의 말씀, 우리가 얼마나 그리스도를 사랑하냐에 따라 그 단맛의 크기와 영역이 넓어진다 생각합니다. 우리가 건강을 생각하고 몸에 좋은 것을 생각한다면 우리 안에 몸이 좋은 것들,
입에는 쓸지라도 그것들 약들을 우리가 꿀떡꿀떡 먹는 것처럼 우리가 정말로 하나님을 알고 하나님을 깊이 사랑한다면 우리 안에 약이 되지 않고 보탬이 되지 않을 하나님 말씀은 없습니다. 우리 그 마음으로 날마다 한 걸음씩 주의 말씀을 소화하고 성장하는 저와 여러분 되기를 기도합니다. 기도하겠습니다. 당시 종교 지도자들을 향하여서 하나님의 말씀을 무시하고 또 그 말씀과 상관없는 인생을 걷던 이들에게 예수님께서 예언하시고 그들의 과거를 비유로 말씀하여 주셨습니다. 하나님, 오늘날 우리는 그 말씀을 듣고도 못 본 채 할 때도 있고 그 말씀이 나와 상관없는 것이라 그렇게 버려버리는 순간들도 있습니다. 그러나 여전히 그 하나님의 말씀이 우리의 삶의 능력이 되기를 간절히 기도하고 소망합니다. 우리 안에 입에 단 것뿐 아니라 입에 쓸지라도 우리의 영혼과 우리의 삶을 살게 하는 그 말씀이 송이꿀보다 단 그 역사가 오늘 우리 삶에 일어나게 하여 주시옵소서. 예수님 이름으로 기도합니다. 아멘. 한 주의 시작입니다. 하나님의 말씀, 그리스도의 사랑이 여러분 안에 머물기를 기도합니다.